އާދެ، ފުރަތަމަ އަޅުގަނޑަށް ލިބިފައިވާ ސުވާލަކީ، ކިޔެވުމާ ނަމާދަށްވުރެ ގިނަ ވަގުތު ގޭމް ކުޅުމާ ފޭސްބުކުގަ އުޅުމަކީ ކޮންކަހަލަ ކަމެއްހޭ؟ އޭގެ ނުރައްކާތެރިކަމަކީ ކޮބާ ހެއްޔޭ؟ ދެ ސުވާލެއް އެބަ އިން. ފުރަތަމަ ސުވާލަށް ޝޭހު ޖަވާބު ދެއްވީމަ އަޅުގަނޑު ދެވަނަ ސުވާލު ކޮށްލާނަން. ކިޔެވުމާ ނަމާދު ކުރުމަށްވުރެ ގިނަ ވަގުތު ގޭމް ކުޅުމާ ފޭސްބުކުގަ އުޅުމަކީ ކޮންކަހަލަ ކަމެއްހޭ؟ އޭގެ ނުރައްކާތެރިކަމަކީ ކޮބާ ހެއްޔޭ؟ އައްސަލާމު ޢަލައިކުމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ބިންމަތީގަ ލެއްވުމުގެ މަޤްޞަދަކީ، ޙަޤީޤީ މަޤްޞަދަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެ ޙަޤީޤީ މަޤްޞަދު އެނގޭ މީހަކު އެމީހެއްގެ ޙަޔާތުގެ ވަގުތުތައް ހޭދަ ކުރާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ކަންތައްތަކުގަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޘަވާބާ ދަރުމަ ލިބެނިވި ކަންތައްތަކުގަ. އަޅުގަނޑުމެން އެ ކަމެއް ކުރުމުން އެތައް ބައިވަރު ޘަވާބާ ދަރުމައެއް ލިބިގެންދާ ކަމެއް އެއީ ކީރިތި ޤުރުއާން ތިލާވަތު ކުރުން. އަދި ފޭސްބުކާ އަދި ނޫނަސް ގޭމްތައް ކުޅުމުގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަކޮށްލުމަކީ މީ އަސްލު ހަގީގަތުގަ އެކަމުގެ ނުރައްކާތެރި އަސަރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އަފްރާދުންނަށް ވިސްނާލާފަ ކަމުގަ ވަނީނަމަ، އެކަން ވަރަށް ރަނގަޅަށް ފެނިގެންދާ މަންޒަރު. އަޅުގަނޑު ވިސްނާލާފަ ކަމުގަ ވަނީނަމަ، މި ކަންތައްތަކާއެކު އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ގުޅުންތައް ބަލިކަށިވެގެން ދާ ދިޔުމާއެކު، އަދި އަޅުގަނޑުމެން އަޅުކަންތަކަށް މި އޮންނަ ޝައުގުވެރިކަން ގެއްލިގެން ވެސް އެބަދޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ލިބިގެންވާ މަގުން މީހާ ދުރުކުރާ އެއްވެސް ކަމެއްގަ ވަގުތުތައް ހޭދަކުރުމަކީ އެއީ އެދެވިގެންވާ ކަމެއް ނޫން. ﷲ އަޢުލަމް. ދެވަނަ ސުވާލަކީ، ވިތުރީގެ ފަހުގަ ނަމާދެއް ކުރެވިދާނެތޯ؟ ވިތުރީގެ ފަހުގަ ދަމު ނަމާދު ކުރެވިދާނެތޯ؟ ވިތުރިއަކީ އެއީ ދަމު ނަމާދު ކުރުމަށްފަހު، ދަމު ނަމާދު ނިންމުމަށްޓަކައި އެންމެ ފަހުން ކުރާ ނަމާދު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ސާބިތުވެގެންވާ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ ނަމާދަކަށް ހަދަންވާނީ ވިތުރި. އަދި ދެންމެ ސުވާލަކީ، އަމިއްލަ ނަފްސު އިލާހަކަށް ވެވޭނީ މީހާގެ ޢަމަލުތައް ކިހާ ހިސާބަކަށް ދިޔުމުންތޯ؟ އަމިއްލަ ނަފްސު އިލާހަކަށް ވެވޭނީ މީހާގެ ޢަމަލުތައް ކިހާ ހިސާބަކަށް ދިޔާމަތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފައިވާ ކަންތައްތައް ދޫކޮށް، ހުރިހާ ކަމެއްގަ އޭނަ އަނެއް ކަންތައްތައް ކުރުމަށް ރުޖޫޢަވާ ކަމަކީ އެއީ އޭނާގެ އަމިއްލަ ނަފްސުގެ އެދުން ކަމުގަ ވާނަމަ، އެމީހަކު އަސްލު ހަގީގަތުގަ އެހުރީ އެމީހެއްގެ އަމިއްލަ ނަފްސަކީ އެއީ އެމީހާގެ އިލާހު ކަމުގަ ހަދާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ގޮތަކަށް ކަމެއް ކުރަން އަމުރު ކުރައްވާފައިވާއިރު، އެކަމާ އިދިކޮޅަށް އޭނާގެ ނަފްސު ބޭނުންވާތީ ޢަމަލު ކުރާ ކަމުގަ ވަނީނަމަ، އޭނަ މި ކެޓަގަރީގެ ތެރެއަށް ނުވަތަ މީގެ ތެރެއަށް ވަދެގެންދާނެ. ދެންމެ ސުވާލަކީ، ކަޅު ހެދުން ލައިގެން އުޅޭ މީހަކު މޫދަށް ދިޔުމަށްޓަކާ ކުރު ހެދުމެއް ލައިގެން ދިޔުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ކަޅު ހެދުން ލައިގެން އުޅޭ މީހަކު ކަމުގަ ވިޔަސް ނުވަތަ ކުރު ހެދުން ލައިގެން އުޅޭ މީހަކު ކަމުގަ ވިޔަސް، ކޮންމެ ތަނަކަށް ދިޔަސް އެމީހާގެ މަޙްރަމު، އަދި އެމީހާ ނުފެންނަން ޖެހޭ ފަދަ މީހެއްގެ ކުރިމަތީގަ ކުރު ހެދުން ލައިގެން ހުރުން އެއީ ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން. އެއީ މޫދަށް ނޭރުނު ކަމުގަ ވިޔަސް، އެއްގަމުގަ ހުރި ކަމުގަ ވިޔަސް އެކަން އެގޮތަށް ކުރުން ހުއްދަވެގެން ނުވާނެ. އަދި ދެން އޮތް ސުވާލަކީ، އަންހެނަކާ ފިރިހެނަކާ ރައްޓެހިވެގެން އުޅުމަކީ ޙަރާމް ކަމެކޭ. ނަމަވެސް، މިޒަމާނުގަ އެކަކު އަނެކަކަށް ދަސްވަނީ އެކުގަ އުޅުމުން ކަމަށް ވުމުން، އެކުގަ އުޅުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ސުވާލުގަ ބަޔާންކުރި ގޮތަށް އާދެ، އަންހެނަކު ފިރިހެނަކާ ރައްޓެހިވެގެން އުޅުމަކީ ޙަރާމް ކަމެއް ކަމުގަ ސުވާލު ކުރި ބޭފުޅާ ވިދާޅުވަނީ. ދެން އެއަށްފަހުގަ ވިދާޅުވަނީ. ދެން ފަހުގަ މިއޮތީ މީހާ ދަސްކުރުމަށްޓަކާ ރައްޓެހިވާން އެބަޖެހޭ. އެހެންވީމަ ރައްޓެހިވުމަކީ ކޮންކަހަލަ ކަމެއް؟ މީހާ އަސްލު ހަގީގަތުގަ ދަސްވާނީ މީހާ، އަނެއް، ކައިވެނިކޮށްގެން އޭނާއެކު އުޅެން ފެށީމަ އޭނަ ދަސްވާނީ. އެހެންވީމަ ކައިވެނިކޮށްގެން އެކު އުޅެންވާނީ. އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަ ގުޅުމެއްގެ ތެރޭގަ ދަސްކުރަންށޭ ކިޔާ ކިތަންމެ ޒަމާނެއް ވަންދެން އުޅުނު ކަމުގަ ވިޔަސް އޭނާ ހަގީގަތުގަ ދަހެއް ނުވާނެ. އަޅުގަނޑު ކައިރީގަ މި ދިވެހިރާއްޖޭގެ ފެމިލީ ކޯޓުގެ އިސް ގާޒީ ވިދާޅުވި، އެމީހަކު ދަސްކުރުމަށްޓަކާ 2 މަސް ދުވަސް ވަންދެން، އަނެއް، އާއިލާއެއް ފިލައިގެން ދެމީހުން އެކުގަ އުޅުމަށްފަހު ކައިވެނިކުރި ދެމީހެއްގެ ވާހަކަ. އެހާ ދުވަސްވާއިރު ހުންނާނީ އެތައް އަހަރެއް ވަންދެން ރައްޓެހިވެގެން އުޅުމަށްފަހު އަދި 2 މަސް ވަންދެން ފިލައިގެން އުޅުމަށްފަހު ދެމީހުން ކައިވެނި ކުރާއިރުގަ އެމީހުން އެބުނާ ގޮތަކުން ވެއްޖާ ދަސްވެފަ ހުންނަން ޖެހޭނެ. ނަމަވެސް ކައިވެނިކޮށްގެން ނިކުމެ 5 މިނެޓު ތެރޭގަ ވަރިކޮށްލީމަ އެހެންވީމަ އަޅުގަނޑުމެން އެނގިގެންދާ ހަގީގަތަކީ އެއީ. މީހާ ދަސްވާނީ އެމީހާ ކައިވެނިކޮށްގެން އެމީހާއެކު އުޅުނީމަ. ދެން އަޅުގަނޑު ކައިވެނި ކުރާއިރު އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމަކީ އެއީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ އިރުޝާދުތަކެއް އެބަ ދެއްވާފަވޭ. ކައިވެނި ކުރާ މީހަކު އިޚްތިޔާރު ކުރުމާ މެދު. އެހެނީ، ކައިވެނި ކުރަން ރަނގަޅު ޞާލިޙު މީހަކު އިޚްތިޔާރު ކުރުމަކީ އެއީ އޭގެ ސަބަބުން މުޖްތަމަޢަށް ވަރަށް ހެޔޮ އަސަރުތަކެއް ކޮށްގެންދާ ކަމެއް. އަދި ކައިވެނި ކުރެވޭ ދެމަފިރިން ކުރެ އެކަކީ ގޯސް މީހެއް ކަމުގަ ވެގެން ދާ ކަމަށް ވަނީނަމަ، އެކަމަކީ އެއީ އޭގެ ސަބަބުން މުޖްތަމަޢަށް އެތައް ބައިވަރު ނުރައްކާތަކެއް ކުރިމަތިވެގެން ދާ ކަމެއް. އާދެ، ކުޑަ ކުއްޖާގެ ހައްގުތައް، އާދެ، ދަރިންގެ ހައްގުތައް ފެށިގެން އަންނަ ހިސާބަކީ އެއީ ފިރިހެން މީހާ އެ ކުއްޖަކަށް މާ މީހަކު، އާދެ، އޭނާގެ އަނބަކު އިޚްތިޔާރު ކުރާ ހިސާބު. އަދި އަންހެން މީހާ އޭނާގެ ދަރިންނަށް ބަފަޔަކު އިޚްތިޔާރު ކުރާ ހިސާބު އެއީ ކުޑަކުދިންގެ ހައްގުތައް އަސްލު ހަގީގަތުގަ ފެށިގެން އަންނަ ހިސާބު. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގެ އިރުޝާދު ދެއްވާފަވަނީ، ދީންވެރި މީހަކާ ކައިވެނި ކުރުމަށް. އެހެން އަޅުގަނޑުމެން ކައިވެންޏެއް ކުރާއިރު ފުރަތަމަ ބަލަން ޖެހޭނެ ކަމަކީ އެއީ އެމީހެއްގެ ދީންވެރިކަން. އަދި އެކަން އަޅުގަނޑުމެންނަށް ބެލޭނެ ގޮތްގޮތަކީ އެއީ އެމީހާގެ ވެރި ރައްބާ މެދު ގުޅުން ހުރީ ކޮންފަދައަކުންތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަ ކަންތައްތައް އެމީހާ އަދާ ކުރޭތޯ، މިފަދައިން އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ. އެއްވެސް ހާލެއްގަ މީހާއެކު ނުރަނގަޅު ގުޅުންތަކެއްގަ އުޅުމަކުން މީހާ ދަސްވެގެން ނުދާނެ. ދެން އޮތް ސުވާލަކީ، ދިރިއުޅުމުގެ އެކި ކަންކަން ދޫކޮށް، ޕަބްޖީ ކުޅުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔެވެ؟ ޕަބްޖީ ކިޔަނީ ކޮންމެސް ގޭމަކަށް ކަންނޭނގެ އަޅުގަނޑު. ކުރިން ވެސް ބަޔާންވެގެން ދިޔަ ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ބިންމަތީގަ ލައްވާފަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކޮށް އެ އިލާހަށް އަޅުކަން ކުރުމަށް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ބިންމަތީގަ ލައްވާފަވާއިރު އަޅުގަނޑުމެންނަށްޓަކާ އަޅުގަނޑުމެން މި ވަނީ މަސްއޫލިއްޔަތުތަކެއް ހަވާލު ކުރައްވާފަ. އެގޮތުން އަޅުގަނޑުމެންނަށް ވަކި ކަންތައްތަކަކަށް އަމުރު ކުރައްވާފަވާއިރު އަޅުގަނޑުމެން އެ ގުޅުންތަކެއްގެ ތެރޭގަ މި ގުޅިގެންދާ ގުޅުންތަކުގެ ސަބަބުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަދާކުރަން ޖެހޭ ހައްގުތަކެއް ވެސް އެބައޮތް. އެއްބަޔަކު އަނެއްބަޔަކަށް އަދާކުރަން ޖެހޭ ހައްގުތަކެއް ވާ ފަދައިން ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ ހައްގުތަކެއް ވެސް އެބައޮތް. މިއިން ކަމަކުން އަޅުގަނޑުމެން ދުރުކުރާ ކަމެއް ކަމަށް ވަނީ ނަމަ އެކަމަކީ އެއީ އަޅުގަނޑުމެން އެކަމަކުން ދުރުވާން ޖެހޭ ކަމެއް. އަދި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކުން ވަރަށް ގިނައިން ފެނިގެންދޭ މީހުން އެމީހުންގެ ވަގުތުތައް ނަގާލުމަށްޓަކާ ފާޑު ފާޑު އެކި އެކި ގޭމުތައް ކުޅުމުގަ އަދި މިފަދައިން ވަގުތުތައް ނަގާލާތަން. އެއްވެސް ހާލެއްގަ މީ މީހާގެ ދިރިއުޅުން އެފަދައިން ބިނާ ކުރަން ރަނގަޅު ގޮތެއް ނޫން. އަޅުގަނޑުމެން ދީނީ ނަޒަރަކުން ބަލާލި ކަމުގަ ވިޔަސް އަދި ދުނިޔަވީ ނަޒަރަކުން ބަލާލި ކަމުގަ ވިޔަސް މިކަމަކީ މީ ބުއްދި ރަނގަޅު ތާކުންތާކު ޖެހޭ މީހަކު ކުރާނެ ކަމެއް ނޫން. އާދެ، ދެން އޮތް ސުވާލަކީ، ނަމާދުގަ ހުންނަ ވަގުތު ދުނިޔަވީ ކަންތައްތައް ހިތަށް އަރާ، މިގޮތަށް މިކަމުން ދުރުވާނީ ކިހިނެއް ކަންތައް ކުރީމަތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެދި ދަންނަވަންވީ އެ ކަންތައްތަކުން ދުރުހެލިކޮށްދެއްވުން އެދި. ދެން އެއަށްފަހުގަ އަޅުގަނޑުމެން މި ނަމާދަކީ މީ އަޅުގަނޑުމެންގެ ސިކުނޑިއާ ހަށިގަނޑު ހާޒިރުވެގެން ކުރާ ނަމާދެއް ކަމުގަ ހެދުމަށް ގަދައަޅާ މަސައްކަތް ކުރަން. އަދި އެގޮތުން އަޅުގަނޑުމެން ފައިވާން ބަހައްޓާ ހިސާބުގަ އަޅުގަނޑުމެން ބުއްދި ދޫކޮށްލާފަ އައުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ސިކުނޑިއާ އެކު ހާޒިރުވެ އެ މަގާމަކީ އެއީ ކޮން މަގާމެއްކަން އަޅުގަނޑުމެން ދެނެގަންނަންވީ. އަދި އެއާއެކު މިކަމަށް އެހީތެރިވެގެންދާނެ އަނެއް ކަމަކީ އެއީ ނަމާދުގަ އަޅުގަނޑުމެން އެ ކިޔާ އެއްޗެހީގެ މާނަ ދެނެގަތުން. އެ އުނގެނުން. އެ އުނގެނި އޭގެ މާނަ ދެނެގެންފި ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމަށް އިތުރު ބާރަކަށް ލިބިގެންދާނެ. އަދި އެ ނަމާދުގަ އަޅުގަނޑުމެން ކިޔާ ނުކިޔާ އެއްޗެއް ނޭނގޭ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް ނަމާދުގަ ޚުޝޫޢަތްތެރި ނުވުމުގެ ފުރުޞަތު ބޮޑުވެގެންދާނެ. އާދެ، ދެން އޮތް ސުވާލަކީ، ރޯދައިން ހުރެ ގަސްތުގަ ޖިމާޢުވުމުން ރޯދަ ގެއްލޭ. އެހެންކަމުން އެކަމުން ފިދުޔަ ދޭން ޖެހޭނެ. ލިވާޠު ކުރުމުން ވެސް ފިޔަވަޅު އެޅޭނީ މި ޙުކުމުގެ ދަށުން ހެއްޔެވެ؟ އަދި ދެކަމުގައި ހަމަ އެފަދައިން ފިޔަވަޅު އެޅޭނެ. އަދި އެމީހެއްގެ މައްޗަށް އެކަން ސާބިތުވެއްޖެ ކަމުގަ ވަނީނަމަ އިސްލާމީ ޝަރީޢަތުގައި އެމީހެއްގެ މައްޗަށް ކަނޑައެޅިފައިވާ އަދަބުވެސް އެމީހަކަށް ދޭންޖެހޭނެ. ދެން މިއޮތީ، ފުރަގަސް ފަރާތަށް ޖަހާ ބޭސް އައްސިކުރާ އިންޖެކްޝަން ޖެހުމުން ރޯދަ ގެއްލޭނެ ހެއްޔެވެ؟ އެފަދަ އިންޖެކްޝަން ނުވަތަ އެ ބޭސް ޖެހުމުގެ ސަބަބުން ރޯދައެއް ނުގެއްލޭނެ. ވައްލާހު އަޢްލަމް. ދެން މިއޮތީ، ހުކުރު ދުވަހުގެ މެންދުރު ވަގުތު ދެ ބަންގި ގޮވުމަކީ ބިދުޢައެއް ހެއްޔެވެ؟ ހުކުރު ދުވަހުގެ ހުކުރު ވަގުތު ދެ ބަންގި ގޮވުން އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ޞަޙާބީ ބޭކަލުން ކިބައިން އެ ކަންތައް އައިސްފަވޭ. ނަމަވެސް އެކަން ވަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިހާރު އެކަން ކުރާ އުސޫލަކުން ނޫން. އެ ދެ ބަންގިއެއް ގޮވަނީ، އެއް ބަންގިއަކީ އެއީ ނަމާދު ވަގުތު ވަނުމުގެ ކުރީގަ ގޮވޭ ބަންގިއެއް. ދެވަނަ ބަންގިއަކީ އެއީ ނަމާދު ވަގުތު ވަނުމުން ގޮވޭ ބަންގިއެއް. އެ ބަންގިއަށްފަހުގަ ނަމާދު ކުރަން މި އޮންނަނީ. ނަމަވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަސްލު ހަގީގަތުގަ އެ ބަންގި ޞަޙާބީ ބޭކަލުންގެ ތެރޭގަ އެ ގޮވި ގޮވުމުން ޙާޞިލް ކުރަން ބޭނުންވާ މަޤްޞަދު ޙާޞިލް ވެގެން ނުދޭ. އެހެނީ އެ ބަންގި ކުރީގަ ގޮވެނީ މީސްތަކުންނަށް ނަމާދު ވަގުތު ކައިރިވަމުން އަންނަކަން އެނގުމަށްޓަކާ. ނަމަވެސް އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގަ އެކަން ހިނގާ އުސޫލުން ކޮންމެ ދުވަހަކު މެންދުރު ނަމާދުގެ ވަގުތުގަ ބަންގި ގޮވުމަށްފަހު ދެން 12 ގަޑި 35ގަ ބަންގި ގޮވާ ގޮވުމުން ބައެއް ފަހަރަށް ނަމާދު ވަގުތު އަވަސްވެ ލަސްވެގެން ދާން ދިއުމުގަ އެ ދެ ބަންގީގެ ދެމެދުގަ 10 މިނެޓް ނުވަތަ އެއަށްވުރެ ކުޑަކުޑަ އިރުކޮޅެއް ވެސް އެބަވޭ. ބައެއް ފަހަރަށް 35 މިނެޓް ވެސް އެބަވޭ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ އެ މަޤްޞަދު ޙާޞިލްވާ ކަމެއް ނޫން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިއޮތްގޮތަށް އެކަން އޮތުމަކީ. ޞަޙާބީ ބޭކަލުން އެކަން ކުރެއްވީ ރަނގަޅުވެގެންވާ މަޤްޞަދެއްގަ. އަދި އަޅުގަނޑުމެންނަށް އަމުރުވެގެންވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ޚުލަފާ ރާޝިދުން އާއި އެ ބޭކަލުންގެ ހަދިޔަށް ތަބާވުމަށް. އެކަމަށް ތަބާވާ ތަބާވުން ވެގެން ނުދާނެ ބިދުޢަޔަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެކަން ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަމަކީ އެއީ މެންދުރު ނަމާދު ވަގުތުގަ ހުކުރު ބަންގި ގޮވުމާ އަދި އޭގެ ކުރިން ތަންކޮޅެއް ކުރިން ގާތްގަނޑަކަށް 40 މިނެޓް ނުވަތަ ގަޑިއެއްހާއިރު ކުރިން ބަންގި ގޮވުން. އެފަދައިން ކަންތައް ކުރާ ކަމަށް ވަނީނަމަ އެ ބިދުޢަޔަކަށް ވެގެން ނުދާނެ. ވައްލާހު އަޢްލަމް. ދެންމެ ސުވާލަކީ، މަރުވެފައިވާ މީހާ ވަޅުލުމަށްފަހު އޭނާގެ މަހާނަގެ މައްޗަށް ތިން ދާނި ފެން އަޅާ ސަބަބަކީ ކޮބާ ހެއްޔެވެ؟ ވައްލާހު އަޢްލަމް، އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެ. ދެން މި ސުވާލުގެ އަނެއްބަޔަކީ، އާދެ، މަރުވުމަށްފަހުގަ މީހާ ވަޅުލުމަށްފަހު ސުންނަތުން ސާބިތުވާ އެއްވެސް ދުޢާއެއް އޮވޭތޯ އޭނާގެ މަހާނަ ދަށުގަ، މަހާނަ ކުރިމަތީ ތިބެގެން ކިޔުމަށްޓަކާ؟ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ އައިސްފަވަނީ، ވަޅުލުމަށްފަހު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިމަންމީހުންގެ އަޚާޔަށް ސާބިތުކަން ދެއްވުމަށް އެދި، އަދި ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރާށޭ. އެހެނީ އޭނާ މިހާރު ސުވާލު ކުރެވެމުންދޭ. ވަކި ދުޢާއެއް އެހެން ޙަދީޘެއްގަ އައިސްފަ އޮއްވާ އަޅުގަނޑު ނުދެކެން. އެހެންވީމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އިރުޝާދުގަ މިވާ ފަދައިން އޭނާ ސާބިތުކަން ދެއްވުމަށް އެދި، އަދި އޭނާގެ ފާފަ ފުއްސެވުން އެދި، ކޮންމެ ދުޢާއެއް ކޮންމެ ބަހަކުން ކުރިކަމަކު ވިޔަސް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގައި ބަޔާންވެގެންވާ ކަންތައް ޙާޞިލުވެގެންދާނެ. ވައްލާހު އަޢްލަމް. ތަރާވީޙު ނަމާދު ގޭގަ އެކަނި ކުރަމުން މުޞްޙަފް ބަލައިގެން ކިޔެވުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެކަމަކީ އެ މައްސަލައެއް ކަމެއް ނޫން، މުޞްޙަފް ބަލައިގެން ކިޔެވުމަކީ. އާދެ، ދެންމެ ސުވާލަކީ، އިސްލާމް ދީނުގަ ލަވަޔާ މިއުޒިކްގެ ޙުކުމަކީ ކޮބާ ހެއްޔެވެ؟ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘާ އަދި ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެންވާ ގޮތުން، މިއުޒިކާ އަދި ލަވަ، މިއުޒިކާއެކު ހިމެނޭ ލަވަތަކާ އަދި ލަވަތަކުގެ ތެރެއިން ފާޙިޝް ވާހަކަތަކެއް އެއްޗެހިގެ ހިމެނޭ ލަވަތަކަކީ އެއީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މި އުއްމަތުގެ މައްޗަށް ނަހީ ކުރައްވާފައިވާ ކަންތައް. ދެންމެ ސުވާލަކީ، އަބަދުވެސް މުޖުތަމަޢު ތެރޭގަ ދެކެވޭ ވާހަކަޔަކީ، ފިރިހެނުންގެ މައްޗަށްވާ އަނބިމީހާގެ ޙައްޤުތަކުގެ ވާހަކައެއް. އަނބިމީހާގެ މައްޗަށްވާ ފިރިމީހާގެ ޙައްޤުތަކަކީ ކޮބާ ހެއްޔެވެ؟ އަބަދުވެސް މުޖުތަމަޢުގަ ދެއްކެނީ އެއްކަލަ ފިރިމީހާގެ މައްޗަށްވާ އަނބިމީހާގެ ޙައްޤުތަކުގެ ވާހަކަ، އަނބިމީހާގެ ޙައްޤުތަކުގެ ވާހަކަ. އަނބިމީހާގެ މައްޗަށްވާ ފިރިމީހާގެ ޙައްޤުތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ މީސްތަކުން ލައްވާފައިވާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ވަރަށް މާތްވެގެންވާ ގުޅުމެއް މި ކައިވެނީގެ ގުޅުމަކީ. އޭގެ ސަބަބުން ފިރިމީހާގެ މައްޗަށް އަނބިމީހާގެ ޙައްޤުތަކެއް ވާ ފަދައިން އަދި ހަމަ އަނބިމީހާގެ މައްޗަށްވެސް ފިރިމީހާގެ ޙައްޤުތަކެއް ވޭ. އެކަންތައްތައް ހުރިހާ ތަފްޞީލާއެކު ބަޔާން ކުރާ ކަމުގަ ވަނީނަމަ، ވަރަށް ގިނަ ވަގުތުތަކެއް އެކަމަށްޓަކާ ނަގާނެ. އެހެން އަޅުގަނޑު އެ ސުވާލު ކުރެއްވި ބޭފުޅަކަށް އިރުޝާދު ދެއްވަނީ، އެކަމާ ގުޅޭ ގޮތުން ދެވިފަ ހުރި ދަރުސްތައް އެއްޗެހި އަޑުއެހުމަށް. މި ސުވާލުގަ ބޮޑަށް އަލިއަޅުވާލާފަ މިއޮތީ އަޅުގަނޑަށް ހީވަނީ މި މުޖުތަމަޢުގަ ބޮޑަށް މި ފެންނަނީ އެއްކަޔަ އެއްޗިހި ދޮވުމާ، ކާންދިނުމާ، މިކަހަލަ ފިރިމީހާ ކޮށްދޭން ޖެހޭ ޙައްޤުތަކެއް ވާހަކަ. އެހެންނަމަވެސް، ދެމީހުން އެކުގަ ހޭދަކުރަން ޖެހޭ ވަގުތުތައް ހޭދަ ނުކުރާތީ އެ ވާހަކަ ކަންނޭނގެ މީގަ ބޮޑަށް އަލިއަޅުވާލީ. އެ ގުޅުން އެފަދައިން ދިޔުމަށްޓަކާ، ބަރަކާތްތެރި ގުޅުމެއްކަމުގަ ވުމަށްޓަކާ، އެކަކު އަނެކަކަށް ވަގުތު ދީ، އެކަކު އަނެކަކާއެކު ވަގުތު ހޭދަކޮށް، އެކަކު އަނެކަކަށް ކަންތައްތަކުގަ އެހީތެރިވުމަކީ އެއީ އެކަކު އަނެކަކު މައްޗަށްވާ ޙައްޤުތަކެއް. އެފަދައިން އެކަން ނުކުރާ ކަމުގަ ވަނީނަމަ، އެ ގުޅުން ރަނގަޅު ގޮތުގަ ދެމިގެން ނުދާނެ. އެ ގުޅުން ރަނގަޅު ގޮތުގަ ދެމިގެން ގޮސް ލިބޭ ދަރިންނަކީ ހެޔޮލަފާ ޞާލިޙު ދަރިން ގޮތުގަ ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރަން ބޭނުންކަމުގަ ވަނީނަމަ، އެކަކު އަނެކަކަށް މި ހެޔޮ ކަންތައްތަކުގަ ވާގިވެރިވާން ޖެހޭ. ދެން މި ސުވާލަކީ، މަޣްރިބް ނަމާދު ނުކޮށް ހުއްޓާ ޢިޝާ ނަމާދުގެ ބަންގި ގޮވައިފިނަމަ، ޢިޝާ ނަމާދު ކުރުމުގެ ކުރިން މަޣްރިބް ނަމާދު ކުރެވިދާނެތޯ؟ ނަމާދުތައް ކުރަން ޖެހޭނީ އޭގެ ތަރުތީބުން. މަޣްރިބް ނަމާދު ނުކޮށް ހުއްޓަ މީހާ ނިދުމުގެ ސަބަބުން ނުވަތަ ހަނދާން ނެތުމުގެ ސަބަބުން އޭނަ އެ ނަމާދު ނުކުރެވި ހުއްޓަ، ޢިޝާ ނަމާދު ބަންގި ގޮވިފަހުން އޭނަ ހޭލެވިއްޖެ ކަމުގަ ވަނީނަމަ، އޭނަ ފުރަތަމަ ކުރަން ޖެހޭނީ މަޣްރިބް ނަމާދު. އެއަށްފަހުގަ ޢިޝާ ނަމާދު ކުރަންވާނެ. ފޯނުން ބަންގި ގޮވުމުން ރޯދަ ވީއްލުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ރޯދަ ވީއްލަން ވާނީ އިރު އޮއްސި ހަމަ ޔަގީންވެ، އަނެއް މި މިސްކިތުން އިމާމު ބަންގި ގޮވީމަ، ފޯނުން ބަންގި ގޮވާއިރު ފަހަރެއްގަ ފޯނުގެ ވަގުތު ހަމަ ނުވެ އޮތުމުގެ ސަބަބުން ނުވަތަ ފޯނު އެހެން ލޮކޭޝަނެއްގެ ވަގުތަށް ހަމަކޮށްފަ އިނުމުގެ ސަބަބުން ފަހަރެއްގަ އަވަހަށްވެސް ބަންގި ގޮވާފާނެ. އެހެން އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭނީ އިރު އޮއްސި އެ ރަށަކަށް އިރު އޮއްސި އާދެ، އެ ރަށުގެ މިސްކިތްތަކުން ބަންގި ގޮވީމަ ރޯދަ ވީއްލުން އެއީ ރައްކާތެރި ގޮތަކީ. ފޯނުން ގޮވާއިރު ފަހަރެއްގަ އިރު ނޯއްސިވެސް ހުރެދާނެ. ދެން މި ސުވާލަކީ، ދަރިން ރަނގަޅު އެއްޗެއް މައިންބަފައިން ކާރީ ބުނުމުން އެކަން މައިން ގަބޫލު ނުކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަޅުގަނޑުމެން ދަންނަންޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންނަށްވުރެ ދަންނަ މީހަކު ހުރެދާނެ އަޅުގަނޑުމެންނަށްވުރެ އުމުރުގެ ގޮތުން ހަގު މީހަކުވެސް. އަދި އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ އުމުރުން މަތިވީތީ އަޅުގަނޑުމެން ކިބުރުވެރިވެގެން ނުވާނެ. އަޅުގަނޑުމެން ކައިރީގަ އަޅުގަނޑުމެންގެ ދަރީން ހެޔޮ ކަމަކަށް އަމުރު ކުރި ކަމުގަ ވިޔަސް އެކަން އަޅުގަނޑުމެން ބަލާގަންނަން ޖެހޭނެ. ބަލާ ނުގެންފި ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް އޭގެ ސަބަބުން ގެއްލުމެއް ލިބިގެން ހިނގާދާނެ. އަޅުގަނޑުމެން ނަބީ ބޭކަލުންގެ ވާހަކަތަކަށް ވިސްނާލާފަ ކަމުގަ ވަނީނަމަވެސް، އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް ދަންނަވަނީ، އަދި، يا أبت لا تعبد الشيطان. އޭ ބައްޕާއޭ، ޝައިޠާނާއަށް އަޅުކަން ނުކުރާށޭ. އަދި ހެޔޮ ކަމަކަށް ޢަމަލު ކުރަނީ ނަމަވެސް، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އެ ނަޞޭޙަތުގަ ނުހިފުމުގެ ސަބަބުން އެކަލޭގެފާނުގެ ބައްޕަ ވެގެން ދިޔައީ ނަރަކަވަންތަވެރިންގެ ތެރެއިން. އެހެން އަޅުގަނޑުމެން ކައިރީގަ ކޮންމެ މީހަކު ބުނި ކަމުގަ ވިޔަސް، އެ ބަހަކީ އެއީ ހެޔޮ ބަހެއް ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން އެ ބަލާގަންނަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންގެ ދަރީން އަދި ކާފަ ދަރީން ކަމުގަ ވީ ނަމަވެސް. އަދި މި ސުވާލަކީ، ޔަހޫދީންނާ ނަޞާރާއިންނާ ކައިވެނިކުރުމަކީ މުސްލިމް ފިރިހެނުންނަށް ހުއްދަ ކަމެކޭ. އެހެން ނަމަވެސް، މިހާރު މިއުޅޭ ކްރިސްޓިއަނުންނާ ކައިވެނިކުރުމަކީ ހުއްދަ ވާނެ ކަމެއް ހެއްޔެވެ؟ އާދެ، އަޅުގަނޑުމެންގެ މައްޗަށް ހުއްދަވެގެންވާ ކަމެއް އެއީ ނަޞާރާއިންނާ ޔަހޫދީން އަހުލު ކިތާބީންނާ ކައިވެނި ކުރަން. ނަމަވެސް، އަޅުގަނޑުމެންގެ މިހާރު މި އޮތް މުޖްތަމަޢު ނުވަތަ އަޅުގަނޑުމެންގެ މިހާރުގެ ދުނިޔެ ބަލާލާފަ ކަމުގަ ވަނީނަމަ، އެމީހުންނާ މެދުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަވޭ، އެމީހުންނަކީ އެއީ އެމީހުންގެ އަސްލު ދީނުގަ އޭރު އޮތް ދީނުގެ މަތީގަ ތިބި ބައެއް ނޫނޭ. މިހާރުގެ މީސްތަކުންގެ ޢަޤީދާއަކީ އެއީ އޭރުގެ އެމީހުންގެ ޢަޤީދާއެއް ނޫނޭ. އެހެންކަމުން މިޞްރުގެ މުފްތީ، އާދެ، މިޞްރުގެ ކުރީގެ މުފްތީއެއްކަމުގަވާ އަޙްމަދު ޝާކިރު ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެފަދަ މީހުންނަށް މިހާރު މި މުޖްތަމަޢުތަކުގަ މިއުޅޭ ކްރިސްޓިއަނުން އަދި ޔަހޫދީންނާ އެބައިމީހުންނާ ކައިވެނިކުރުން މުސްލިމުންނަށް ހުއްދަވެގެން ނުވާނެ، އަދި އެބައިމީހުން ކަތިލާ ތަކެތިވެސް މުސްލިމުންނަށް ހުއްދަވެގެން ނުވާނެ ކަމަށް. އަދި މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތައް ލިބިފަ އެބަހުރި. އެހެންވީމަ އިތުރު ސުވާލުތައް އަޅުގަނޑުމެން ދެން ނަގާނެ. މިހާރު ލިބިފަހުރި ސުވާލުތައް ކުރިއަށް ގެންދިއުމުގަ މޮބައިލް ކުރިއަށް ދާނެ. ދެން މި ސުވާލަކީ، ދިމާވި ސަބަބަކާ ހުރެ އިޝާ ނަމާދު ޖަމާޢަތުގައި ބައިވެރި ނުވެވުނީއޭ. މިސްކިތަށް ދެވުނު އިރު އިމާމް މީހާ ތަރާވީސް ނަމާދު ފަށައިފި. ޖަމާޢަތުގައި ތަރާވީސް ކުރުމަށް ބޭނުންވާ މީހާ ދެން ކަންތައް ކުރާނީ ކިހިނަކުންތޯއޭ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމަކީ، އަޅުގަނޑުމެންނަށް ފަރުޟުވެގެންވާ ކަންތައް އަދާކުރަންވާނެ. އެއަށްފަހުގަ އަޅުގަނޑުމެންނަށް ސުންނަތްވެގެންވާ ކަންތައް އަދާކުރަން. ފުރަތަމަ އިޝާ ނަމާދު އަދާކުރުމަށްފަހު ދެން ތަރާވީސް ނަމާދުގަ ބައިވެރިވާނެ. ފިލާވަޅު ދަސްކުރަން އެންމެ ރަނގަޅު ގަޑިއަކީ ކޮބައިތޯ؟ ފިލާވަޅު ދަސްކުރަން އެންމެ ރަނގަޅު، އަދި ތަޖުރިބާ ކުރުމަށްފަހު ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ފިލާވަޅު ދަސްކުރަން އެންމެ ރަނގަޅު އެއް ވަގުތަކީ އެއީ ފަތިސް ނަމާދަށްފަހު. އެ ވަގުތަކީ އެއީ ވަރަށް ހަމަހިމޭން ވަގުތެއްކަމުގަ ވުމާ އަދި މި އަނެއް ހޭލުމަށްފަހު ވަރަށް މި ޝައުގުވެރިކަމާއެކު އެ ފިލާވަޅު ދަސްކުރަން އުޅޭ މީހަކަށް އެ ފިލާވަޅުން ފައިދާ ލިބިގަނެވޭނެ ވަގުތެއް ކަމުގަ ބައެއް ބޭފުޅުން ވިދާޅުވާ ވަގުތެއް އެއީ ފަތިސް ނަމާދަށްފަހު. އަޅުކަމުގަ އެކަކު އަނެކަކާ ވާދަކޮށް ކުރިއެރުމަކީ ކޮންކަހަލަ ކަމެއް؟ އެކަމުގަ ދެއްކުންތެރިކަމެއް ނުވާ ކަމުގަ ވަނީ ނަމަ، އެކަމަކީ އެއީ އެދެވިގެންވާ ކަމެއް، އަދި އަޅުގަނޑުމެން އެކަމެއް ކުރަންޖެހޭ ކަމެއް. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރަނީ، "وسارعوا إلى مغفرة من ربكم." ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ކުރިއަރާ ދާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުއްސެވުން ލިބިގަތުމުގަ. އެހެންވީމަ އަޅުކަންތަކުގަ އެކަކު އަނެކަކާ ވާދަކޮށް، އެކަމުގަ ދެއްކުންތެރިކަމެއް ނުވާ ކަމުގަ ވަނީ ނަމަ، އެކަން ކުރުމަކީ އެއީ އެކަން ކުރުން ރަނގަޅުވެގެންވާ އަދި އެދެވިގެންވާ ކަމެއް. ރޯދަ މަހުގަ މަރުވާ ކޮންމެ މުސްލިމަކީ ސުވަރުގެ ވަންނާނެ މީހެއް ހެއްޔެވެ؟ އެފަދައިން ވާރިދުވެފަ އެއްވެސް ދަލީލެއް އެނގިފައެއް ނެތް. އަދި އެފަދައިން އެ ވާރިދުވެފަ އެއްވެސް ދަލީލެއް އެނގިފަ ނުވާތީ އެކަމަކީ އެއީ އެފަދައިން ވާނެ ކަމެއް ކަމުގަ ނުދެކެން. والله أعلم. ޢިއްދާގެ މަޤްޞަދަކީ ކޮބާ ހެއްޔެވެ؟ ސުވާލު. ޢިއްދާގެ މަޤްޞަދަކީ ކޮބާ ހެއްޔެވެ؟ ޢިއްދާގެ މަޤްޞަދުތަކުގެ ތެރޭ މަޤްޞަދެއް އެއީ ދެމަފިރިން އަލުން ރުޖޫޢަވުމުގެ ފުރުޞަތު ދިނުން. އަދި އަނެއް އަންހެން މީހާ ހުރީ ހަށި ހުސްކޮށްތޯ އެނގިގެން ދިޔުން. މި ދެކަމަކީ ވެސް މި ޢިއްދާގެ މަޤްޞަދުތަކުގެ ތެރެއިން ދެ މަޤްޞަދު. ބައްޕަޔަށްވުރެ މަންމަ މާތްވެގެން ވަނީ ކީއްވެގެން ހެއްޔެވެ؟ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ އައިސްފަވޭ، އެންމެ ހެޔޮކޮށް ހިތުމަށް އެންމެ އައުލާވެގެން ވަނީ މަންމައޭ، އެއަށްފަހު މަންމައޭ، އެއަށްފަހު މަންމައޭ، އެއަށްފަހު ބައްޕައޭ. އެއީ އަސްލު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން އެނގިގެންދާ ގޮތުން އެއީ އެ ދަރިފުޅަށްޓަކާ މައިމީހާ ވެފަވާ ޤުރުބާނީ ނުވަތަ މައިމީހާ އެ ދަރިފުޅު ބަނޑުގަ އުފުލާ އުފުލުމާ މިކަންތައްތަކުގެ ޤުރުބާނީގެ މަތިވެރިކަމަށްޓަކާ. والله أعلم. ދިރޭތަކެއްޗަށް ގެއްލުން ދިނުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔެވެ؟ އެއެއްޗެތި ނުބެހެނީސް އަދި ބެހުމެއް ނުބެހެނީސް ގެއްލުން ދިނުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔެވެ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ އަޅުގަނޑުމެންނަށް އަމުރުވެގެން ވަނީ އިޙްސާންތެރިވުމަށް. އަދި އެއްވެސް އެއްޗަކަށް އަޅުގަނޑުމެން ޙައްޤަކާ ނުލާ އެފަދަ އަނެއް އިހާނެތިކޮށް ކަންތައް ކުރުމަކީ އެއީ އޭގެ ސަބަބުން ޢަޛާބު ލިބޭނެ ކަމެއް. އެގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ބަޔާންވެގެން ގޮސްފަވޭ، ބުޅަލަކަށް އަނިޔާކޮށް އޭތި ކެޔަ ނުދީ އަދި އެ ކާން ނުދީ ބޭއްވުމުގެ ސަބަބުން މީހަކު ނަރަކަޔަށް ވަން ވާހަކަ. އަދި ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ބަޔާންވެގެން ގޮސްފަވޭ، ފެންބޮވައިގެންފަވާ ކުއްތާއަކަށް ފެން ދިނުމުގެ ސަބަބުން މީހަކު ސުވަރުގެ ވަދެގެން ގޮސްފަވާ ވާހަކަ. ދިރޭތަކެއްޗަށް އިހާނެތިކޮށް ހިތުމަކީ އެއީ އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޢަޛާބު ދެއްވާނެ ކަމެއް. ގިނަ ނަމާދުތަކެއް ދޫކޮށްލެވިފައި ވާނަމަ، އެ ނަމާދުތައް ޤަޟާ ކުރާނީ ކިހިނެއް ހެއްޔެވެ؟ ގަސްތުގެ ގިނަ ނަމާދުތަކެއް އަޅާފަވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް އޮތީ އެކަމުން ތައުބާވެ އިސްތިޣްފާރުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް އެ ކުރެވުނު ވޭތުވެދިޔަ ތަނަށްޓަކާ ކުރެވިފަވާ ފާފަތަކަށްޓަކާ ތައުބާވެ އެކަން ފުއްސެވުން އެދި ދެންނެވުން. ދެން އެ ފަހުގަ އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަންވީ މިއަދުން ފެށިގެން ދެން އަޅުގަނޑުމެން އެއްވެސް ނަމާދެއް ދޫ ނުކޮށްލާނަމޭ، އެގޮތުގަ ސާބިތުވެ މަސައްކަތް ކުރަން. ހުކުރު ދުވަހު ހުކުރު ނަމާދަށް ގޮސް، ހުކުރު މިސްކިތުގެ ބޭރުގަ ތިބުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔެވެ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ބަޔާންވެގެން ވަނީ، އިމާމް މީހާ މިންބަރަށް އަރާ ޚުޠުބާ ކިޔަން ފެށުމުން ދެން އެއަށްފަހުގަ އޭނާގެ އަޚާ ވާހަކަ ދައްކަމުން ދަނިކޮށް، އޭނާގެ އަޚާ ކައިރީގަ މަޑުން އިންނާށޭ އެފަދައިން ބުނުން ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ ކަމެއް ކަމުގަ ވީމަ، ބޭރު ތެރޭގަ އަޅުގަނޑުމެން ގިނަ ފަހަރަށް ތިބެގެން ކުރާ ކަމަކީ ކޮންމެސް ވާހަކައެއް ދެއްކުން ކަންނޭނގެ. އަދި މިސްކިތުގަ ޖާގަ އޮއްވަ މިސްކިތް ތެރޭގަ އަޅުގަނޑުމެން ނުތިބެ ބޭރުގަ ތިބެނީ ކޮންމެސް އެހެން ކަންކަމެއްގަ މަޝްޣޫލުވެގެން. ވީމަ އެގޮތަށް ކަންތައް ކުރުމަކީ އެއީ އެއްވެސް ހާލެއްގަ އެދެވިގެންވާ ކަމެއް ނޫން. ދެން މިއޮތީ ދުނިޔެ ދޫކޮށްފައިވާ މައިންބަފައިންނަށްޓަކާ ދުނިޔޭގަ ތިބި ދަރިންނަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ އެންމެ މުހިއްމު ކަމަކަށް އެ ދަރިންނަށް ކުރެވޭނެ ކަމަކީ އެއީ ހެޔޮ ދުޢާ ކުރުން. ދެން އެ މައިންބަފައިންގެ ހައްގުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތަކުގެ ތެރޭގަ އެ މައިންބަފައިންގެ ގާތް މީހުންނަށް ޒިޔާރަތްކޮށް، އެމީހުންނަށް ހެޔޮކޮށް ހިތުން. އަދި މައިންބަފައިންގެ ހައްގުގަ ޞަދަޤާތްކޮށް، މިފަދަ ހެޔޮ ޢަމަލުތައް ކުރުން، އެއީވެސް އަޅުގަނޑުމެންނަށް އެ މައިންބަފައިންނަށްޓަކާ ކުރެވިދާނެ ކަމެއް. ދެންމެ ސުވާލަކީ، ރޯދަ މަހު ހާރުކާން ނުތެދުވެ އަދި ނިޔަތްވެސް ނުކިޔާ، އަނެއްދުވަހު ދުވާލު ހޭލުމުން ތެދުވެފަ ނިޔަތް ކިޔުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔެވެ؟ އަދި ރޯދައިން ހުރެވިދާނެތޯ؟ ހާރުކާން ނުތެދުވެ، ހެނދުނުވީމަ ހޭލާފަ، ދެން ނިޔަތް ގަނެގެން ރޯދައިން ހުރެވިދާނެތޯ؟ ނިޔަތަކީ އެއީ އަސްލު ހަގީގަތުގަ މީހާ ކަމަކަށް ގަސްތުކުރާ ގަސްތުކުރުން. އެއްވެސް ހާލެއްގަ ރޯދައެއް ކިޔުމަށްޓަކާ ދުލުން ކިޔަންޖެހޭ ވަކި ލަފްޒުތަކެއް ވާރިދުވެގެން އައިސް ނުވޭ. މީހާ ނިދުމުގެ ސަބަބުން އޭނަ ހާރުކާން އަދި އެގަޑީގަ ނުހޭލެވުނު ކަމުގަ ވިޔަސް އޭނަ ކުރީ ދުވަހުގަ އެ ރޯދަ ހިފުމަށް ގަސްތުކޮށްފަވާ ކަމުގަ ވަނީނަމަ އޭނަ އެ ނިޔަތް އޮންނާނެ. އަދި އޭނަ ރޯދައިން އެއްވެސް ކަމެއް އުނިވެގެން ނުދާނެ. ނަމަވެސް ހާރު ކެއުމަކީ އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގެ ބަޔާންވެގެންވާ ފަދައިން އެކަމުގަ ބަރަކާތް ލެއްވިގެންވާ ކަމެއް އަދި އެކަން ކުރުން ވަރަށް އެދެވިގެންވާ ކަމެއް. ނަމާދު ކުރަން އެންމެ އެކަށޭނަ ފޭރާމަކީ ކޮބައިތޯ؟ މީހާގެ އައުރަ ކަޝްފު ނުވާ ފަދަ، މީހާގެ އައުރަ ކަޝްފުވުން އެންމެ ދުރު ފަދަ ފޭރާމަކީ އެއީ ނަމާދު ކުރުމަށް އެ ފޭރާމެއްގަ ނަމާދު ކުރުމަށް އެންމެ އެކަށޭނަ ފޭރާން. ދެންމެ އޮތީ ވަރަށް މުހިންމު ސުވާލެއް ކަންނޭނގެ. ދިރިއުޅުމަށް ކުރާ މަސައްކަތެއްގެ ގޮތުން ކަންނެލި މަސްވެރިކަން ކުރާ މީހަކު ހުކުރު ދުވަހު ހުކުރު ނަމާދަށް ރަށަކަށް ނައިސް، އެމީހާ ހުކުރު ނުކޮށް ދޯނީގަ މެންދުރު ނަމާދު ކޮށްލައިގެން ތިބެވިދާނެތޯ؟ އެމީހާ ދަތުރުމަތީގަ އުޅޭ ކަމުގަ ވަނީ ނަމަ، އޭނަ މެންދުރު ނަމާދު ކުރެވިދާނެ. ނަމަވެސް، އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމަކީ އެއީ، މި ދިރިއުޅުމުގެ ހަގީގީ މަޤްޞަދަކީ މީ ދުނިޔެ ލިބިގަތުމަށްޓަކާ މަސައްކަތް ކުރުމެއް ނޫން. އުޚްރަވީ ޙަޔާތް ލިބިގަތުމަށްޓަކާ މަސައްކަތް ކުރުން. އެހެން ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުން އަނެއް ޗުއްޓީ ދުވަހެއްގެ ގޮތުގަ ހަދާ ދުވަހެއް އެއީ ހުކުރު ދުވަހެކޭ. އަދި ހުކުރު ނަމާދުގެ ޖަމާޢަތަށް ޙާޟިރުވުމަކީ އެއީ ވަރަށް އެދެވިގެންވާ ކަމެއް. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގެ ބަޔާންވެގެން އައިސްފަވޭ، ތިން ހުކުރު އަޅާފި މީހެއްގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިއްކަ ޖައްސަވާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭނީ ހުކުރު ދުވަހުގަ ހުކުރު ނަމާދު އަދާކުރުމަށްޓަކާ ކޮންމެސް ތަނަކަށް ދިޔުމަށް. ދެން އެފަދައިން އެކަން ނުކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ ދަތުރުމަތީގަ އުޅޭ މީހާ މެންދުރު ނަމާދު ކުރުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. ރޭގަނޑު ނިދުމުގެ ކުރިން ވިތުރި ކުރުމުން އެއީ ރޭ އަޅުކަމަށް ވާނެތޯ، ދަމު ނަމާދު ނުކުރިޔަސް ފުދޭނެތޯ؟ އާދެ، ދަމު ނަމާދުގެ އެންމެ ކުޑަ މިންވަރަކީ ވިތުރި. އެފަދަ ވިތުރި ކޮށްފި ކަމުގަ ވަނީ ނަމަވެސް، ދަމު ނަމާދުގެ ތެރޭގަ، ރޭ އަޅުކަމުގެ ތެރޭގަ ގުނިގެންދާނެ. ދެންމެ ސުވާލަކީ، މިސްކިތުގަ ޖާގަ އޮވެ، ދެތަނބު ދޭތެރޭގަ ސަފު ހެދިދާނެތޯ؟ އަދި ސަފު ހެދުން ހުއްދަ ނޫން އެއްވެސް ޞައްޙަ ދަލީލެއް އެބައޮތްތޯ؟ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އަޅުގަނޑުމެން އެނގިގެން ދަނީ، ސަފު ވަކިވެގެން ނުދާ ގޮތަށް ސަފު ހެދުމަށް. އެހެން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވިސްނަންވީ ކަމަކީ، މިސްކިތުގަ އެފަދައިން މަގު ތަނަވަސްވެގެން ވާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ސަފު މެދު ނުކެނޑޭ ގޮތަށް ސަފުތައް ހެދުމަށް. އަދި އަޅުގަނޑުމެން މިކަމުގަ ވިސްނަންޖެހޭ އަނެއް ކަމަކީ، އެއީ އަޅުގަނޑުމެން މިސްކިތްތައް އިމާރާތް ކުރާއިރުގަ ސަފުތަކުގެ މެދަށް ތަނބު ނާންނަ ގޮތަށް މިސްކިތްތައް އިމާރާތް ކުރުން. އެފަދައިން އިމާރާތް ކުރާ ކަމުގަ ވަނީނަމަ، މި މައްސަލަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ތެރޭގަ ޖެހިގެން ނުދާނެ. އެހެން އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމަކީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘްތަކުން އިރުޝާދު ލިބޭ ގޮތަކީ، އެއީ ސަފު ނުކެނޑޭނެހެން ސަފުތައް ހެދުން. މައްޔިތާ ވަޅުލާން ވަޅުކޮންނަން ތިބޭ މީހުން ކަށުނަމާދުގަ ބައިވެރި ނުވެ ތިބުމަކީ ކޮންކަހަލަ ކަމެއް؟ ކަށުނަމާދުގަ ބައިވެރިވުމަކީ އެއީ އޭގެ ސަބަބުން އެތައް ބައިވަރު އަޖުރެއް ލިބިގެންދާ ކަމެއް. އެހެންވީމަ އެކަމުން އެއްވެސް މީހަކު މަޙްރޫމްވުމުގެ ބަދަލުގަ އެކަމުގަ ބައިވެރިވުން އެއީ އެދެވިގެންވާ ކަމަކީ. ކަށުނަމާދަކީ އެއީ އެއްބަޔަކު ކުރުމުން އަނެއްބައެއްގެ މަތިން ފުހެވިގެންދާ ކަމެއް. އާދެ، މުޅި އުއްމަތުގެ އެންމެންގެ މައްޗަށް މީހެއްގެ މައްޗަށް ކަށުނަމާދު ކުރުން ވާޖިބުވެގެން ނުވޭ. ނަމަވެސް އެއްބަޔަކު ކުރުމުން އަނެއްބައެއްގެ މަތިން އެކަމުގެ ފާފަ ފުހެވިގެންދާނެ. ނަމަވެސް އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމަކީ މިފަދަ މާތް މަތިވެރި އަޅުކަމެއް ވާއިރު، އެކަމުގަ ބައިވެރިވުމުގެ ފުރުސަތު ފަހިވެފަ ވާއިރު، އަޅުގަނޑުމެން އެކަމުގަ ބައިވެރިވުމަށް ހީވާގިވެ އަވަސްވެ ގަންނަން ޖެހޭނެ. އެންމެ ސުވާލަކީ، ތާސްބާ ކުޅެން ތިބި ބަޔަކު، އެއްބަޔަކު ކުޅެފަ ދެމީހުން ބަލިވީމާ، މޮޅުވި ދެމީހުންނަށް ބަލިވާ ދެމީހުން ދަޅުދިނުމަކީ ކޮންކަހަލަ ކަމެއް؟ އެއީ އެކަމަށް ޝަރުތުކޮށްގެން އެހެން ކުޅޭ ކަމެއް ކަމަށް ވަނީނަމަ، މުބާރާތެއް ގޮތަށް ކުރިއަށް ގެންދެވޭ ކަމެއް ކަމުގަ ވަނީނަމަ، ހުރިހާ އެންމެން ބައިވެރިވެގެން އެހެން އިނާމު ނަގައިގެން އެކަކަށް ލިބޭ ކަހަލަ ގޮތަށް ދާކަމުގަ ވަނީނަމަ އެކަމުގެ ތެރެއަށް ޖުވާ ވަންނާނެ. ނަމަވެސް، ތި ވިދާޅުވި ގޮތަށް މިސާލަކަށް، އަނެއް، މޮޅުވާ މީހާޔަށް ދެރަވާ މީހާ ދަޅު ދޭ ގޮތަށް އެއްކަމުގަ ވަނީނަމަ ޖުވާގެ ތެރެއިން އެކަން ވަދެގެން ނުދާނެ. ﷲ. ގަޔަށް ބާރު ހެދުން ލުމަކީ ކޮންކަހަލަ ކަމެއް؟ އަޅުގަނޑުމެންނަށް އަމުރުވެގެން ވަނީ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ވަނާތައް ފޮރުވޭ ފަދަ، އާދެ، ހަށިގަނޑުގެ ސިފަ ބައްޓަން ނޭނގޭ ގޮތަށް ހުންނަ ހެދުން ލުމަށް. އެހެންކަމަށް ވާނަމަ، އެ ހެދުމެއް ލުމުގެ ސަބަބުން ހަށިގަނޑުގެ ވަނާތައް ފާޅުވެގެން ދާ ފަދަ ހެދުން ލުމަކީ އެއީ އެކަމުގެ ސަބަބުން މީހާ ފާފަވެރިވާނެ ކަމެއް. ދެންމެ ސުވާލަކީ، މައިންބަފައިން ޙަރާމް ކަމަކަށް އަރައިގަންނަތަން ދަރިންނަށް ފެނިގެން، ދަރިން މައިންބަފައިންނަށް ނަޞޭޙަތް ދިނުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔެވެ؟ އަދި ނަޞޭޙަތް ދޭނީ ކޮން ގޮތަކަށް؟ މައިންބަފައިން ޙަރާމް ކަމަކަށް އަރައިގަންނަތަން ފެނިއްޖެ ކަމުގަ ވަނީނަމަވެސް، އަޅުގަނޑުމެން މައިންބަފައިންނަށް ހެޔޮ ނަޞޭޙަތް ދޭންޖެހޭނެ. ސަބަބަކީ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް ހެޔޮގޮތް ނޭދޭ ކަމުގަ ވަނީނަމަ، ދެން އެ މައިންބަފައިންނަށް ހެޔޮއެދޭނެ ބަޔަކު ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެވުނު ގޮތަކުން އަޅުގަނޑުމެންނަށް އެ މީހުންނާ ސީދާ ވާހަކަ ދެއްކުމުގެ މަގު ފުރުޞަތު ފަހިވެފަވާ ކަމުގަ ވަނީނަމަ، އެގޮތަށް ނުވަތަ އެ ފުރުޞަތު ފަހިވެފަ ނުވާ ކަމުގަ ވަނީނަމަ، އެހެން މީހަކު މެދުވެރިކޮށް ނަމަވެސް އަޅުގަނޑުމެންނަށް އެކަން ކުރެވިދާނެ. ދެން މިއޮތީ މަރުވާ މީހާ ވަޅުލުމުގެ ކުރިން ތިން މުށް ވެލި އުކަނީ ކީއްވެގެން ހެއްޔެވެ؟ އެއީ އަނެއް، މި ވަޅުލުމުގަ ބައިވެރިވުމުގެ ގޮތުން ކުރާ ކަމެއް. އެ ފަސް މުށް، އަނެއް ތިން މުށް ފަސް އަޅާލުމަކީ އެއީ އެ ވަޅުލުމުގަ ބައިވެރިވުމުގެ ގޮތުން ކުރާ ކަމެއް. ދެން އޮތީ ރޯދަ ނުހިފުމުގެ ޙުކުމަކީ ކޮބާ ހެއްޔެވެ؟ ރޯދަ ނުހިފުމަކީ އެއީ އެކަމުގެ ސަބަބުން މީހާ ފާފަވެރިވާނެ ކަމެއް. އަދި ރޯދަ ނުހިފުމަކީ އެއީ ޙަރާމް ކަމެއް، ރޯދަ ވާޖިބުވެގެންވާ މީހަކު ކަމުގަ ވަނީނަމަ. އަދި އެކަމަށް ގާބިލްކަން ލިބިގެންވާ މީހަކު ކަމުގަ ވަނީނަމަ، އަދި ދަތުރެއްގެ މަތީގަ ނުވަތަ ބަލިކަމުން އެ ރޯދަ ނުހިފޭވަރުގަ ވާ މީހެއް ކަމުގަ ވާނަމަ، އޭނަ ރޯދަ ނުހިފުމަކުން އޭނަގެ މައްޗަށް ފާފައެއް ނުވޭ. ނަމަވެސް، އޭގެ ބަދަލުގަ އޭނަ އެހެން ދުވަސްތަކެއްގަ އެ ރޯދަ ހިފަންޖެހޭނެ. ރޯދަ ނުހިފާ ދޫކޮށްލުމަކީ އެއީ މީހާޔަށް ޢަޛާބު ލިބޭނެ ކަމެއް. ދެން އޮތް ސުވާލަކީ، މުޖުތަމަޢުން ވަރަށް ގިނަ ފެންނަ ކަމެއްގެ ވާހަކަ މިއޮތީ. އެކަކު އަނެކަކަށް ހަސަދަ ލުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔެވެ؟ އަދި ހަސަދަވެރިކަމުގެ ނުބައި ކަމަކީ ކޮބާ ހެއްޔެވެ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ އައިސްފަވަނީ، لا تحاسدوا، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ހަސަދަވެރި ނުވާށޭ. ހަސަދަވެރިވުމަކީ އެއީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމެއް ނަހީ ކުރައްވާފައިވާ ކަމެއް. އަދި އެކަމުގެ ސަބަބުން މީހާޔަށް އެތައް ފާފައެއް އެމީހެއްގެ ބޮލުގަ އެޅިގެންދާ ކަމެއް. ދެން ސުވާލަކީ، އަންހެނަކު ބުރުގާ ނާޅާ އަންހެނަކަށް ފޮޓޯ ނަގާ ފޮނުވުމަކީ ކޮންކަހަލަ ކަމެއް؟ އަދި އަންހެނަކަށް، އެހެން އަންހެނެއްގެ ކުރިމަތީގަ ބުރުގާ ނާޅާ ހުރުމަކީ އެއީ ހުއްދަވެގެންވާ ކަމެއް. ނަމަވެސް، އެފަދަ ފޮޓޯ ފޮނުވާ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމަކީ އެއީ، އެ ފޮޓޯ އެ ފޮނުވޭ އަންހެން މީހާގެ ފޯނު އެގަޑީގަ އޮވެދާނެ ކޮންމެސް ފިރިހެން މީހެއްގެ އަތުގަވެސް. އެހެން ފިރިހެނަކަށް އެ ފެނުމުގެ ފުރުސަތު ވެސް އެބައޮތް. އަދި ހަމަ އޭނަގެ ފޯނަށް އެ ސޭވް ވެފަ އޮއްވަ އޭނަގެ ފިރިމީހާއަށް ނުވަތަ އެގޭގެ އެހެން ފިރިހެން މީހަކަށް އެ މަންޒަރު ފެނުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. މިކަންކަމަކީ މީ އަޅުގަނޑުމެން ވަރަށް ސަމާލުވާން ޖެހޭ ކަންތައްތައް. އެކަން ކުރުމުގެ އަސްލު ހަގީގީ މަޤްޞަދަކީ ކޮބާބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. އާދެ، ދެންމެ ސުވާލަކީ، އެކަކު އަނެކަކަށް ސާބިތު ނުހިފޭ ވާހަކަ ދެއްކުމަކީ ކޮންކަހަލަ ކަމެއް؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މީހެއްގެ ކިބައިން ދޮގުވެރިކަން ކަމުގަ ފުދޭ އެމީހާއަށް އިވޭ ކޮންމެ ވާހަކައެއް ދެއްކުން. އެހެންވީމަ، މީހާއަށް އިވޭ ކޮންމެ ވާހަކައެއް ދައްކާ ދެއްކުމަކީ އެއީ ދޮގުގެ ތެރެއަށް، މި ޙަދީޘްގެ ތެރެއަށް ދޮގުވެރިންގެ ތެރެއަށް މީހާ ވަދެގެންދާނެ ކަމެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، إن جاءكم فاسق بنبإ فتبينوا، ތިޔަބައިމީހުންގެ ކައިރިއަށް ފާސިޤަކު ޚަބަރަކާއިގެން އަތުވެއްޖެ ކަމުގަ ވަނީނަމަ، ތިޔަބައިމީހުން އޭގެ ތެދު ދޮގު ބަލާހުށިކަމެއް. ސާބިތު ނުހިފޭ ވާހަކަ ދެއްކުން ވެގެން ދާނީ އެއީ ދޮގު ކަމުގަ. އަދި އޭގެ ތެރޭގަ އެއަށްވުރެ މާ ފާފަ ބޮޑެތި ކަންތައްތައް ވެސް ހިމެނިގެން ހިނގާދާނެ. އޭގަ މުސްލިމެއްގެ އަބުރާ ގުޅުން ހުރި ކަމެއް ހިމެނިގެންދާ ކަމުގަ ވަނީ ނޫން. ދެން މި ސުވާލަކީ، އެއްވެސް ވަރަކަށް މިސްކިތަށް ނަމާދަށް ނުގޮސް ގޭގަ ނަމާދު ކުރެވިދާނެތޯ؟ އަންހެން ބޭކަނބަލުންނަމަ އެދެވިގެންވާ ގޮތަކީ އެއީ ގޭގަ ނަމާދު ކުރުން. އާދެ، އަންހެން ބޭކަނބަލުންނަށް އެންމެ އެދެވިގެންވާ އަދި އެންމެ މާތްވެގެންވާ ގޮތަކީ އެއީ ގޭގަ ނަމާދު ކުރުން. ނަމަވެސް ފިރިހެން ބޭފުޅަކު ނަމަ ތި ސުވާލުވެސް ނުއުފެދޭނެ ކަންނޭނގެ. ފިރިހެން ބޭފުޅުންނަށް އަމުރުވެގެންވާ ގޮތަކީ އެއީ ޖަމާޢަތުގަ ބައިވެރިވެ ނަމާދު ކުރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ލޯފަން ބޭކަލަކު އެއްދުވަހު އައިސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އިޛުނައަށް އެދިވަޑައިގަންނަވަނީ، އެކަލޭގެފާނު މިސްކިތާ ހަމަޔަށް ގެންގޮސްދޭނެ މީހަކު ނުހުންނާތީ ގޭގަ ނަމާދު ކުރެއްވުމަށް. އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ އިޛުނަ ދެއްވަނީ. ދެން އެއަށްފަހު އެ ބޭފުޅަކު ހިންގަވާވަޑައިގަންނަވަމުން ޙަދީޘް ކުރައްވަނީ، ނަމާދުގެ ބަންގީގެ އަޑު އިވޭތޯ. އެހިނދު އެ ބޭކަލަކު ވިދާޅުވަނީ އާނއެކޭ. އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ބަންގީގެ އަޑު އިވޭ ކަމުގަ ވަނީ ނަމަ އެއަށް އިޖާބަ ދޭށޭ. މާނަޔަކީ މިސްކިތަށް އަންނާށޭ. އެހެންމަ ލޯފަން ބޭކަލަކަށް އެ ބޭކަލަކު މިސްކިތަށް ގެންގޮސްދޭނެ މީހަކު ނެތް ޙާލުގަ އެފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަމުރު ކުރެއްވިއިރު، އަޅުގަނޑުމެން ހިއްސުތައް ސަލާމަތުން ހުރި މީހަކު މިސްކިތަށް ގޮސް ނަމާދު ޖަމާޢަތުގަ އަދާކުރުން އެއީ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ، އަދި އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭނެ ގޮތަކީ. އާދެ، ދެންމެ ސުވާލަކީ، ފަރުޟު ރޯދަ އަނެއް އަހަރުގެ ރަމަޟާން މަސް އަންނަންދެން ނުވަތަ ފަސްވަރަކަށް ދުވަހަށް ވަންދެން ލަސްކުރެވިދާނެތޯ؟ އެދެވިގެންވާ ގޮތަކީ ރަމަޟާން މަހުގެ ރޯދަތައް، އެ ގެއްލުނު ރޯދަތައް ވީހާވެސް އަވަހަކަށް ހިފުން. ސަބަބަކީ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދިގުމިނުގެ ޔަގީންކަމެއް އެއްވެސް މީހަކަށް ލިބިގެން ނުވޭ. ފަހަރެއްގަ އަޅުގަނޑުމެން އެ ރޯދަތައް ނުހިފި އުޅެނިކޮށް އަޅުގަނޑުމެން މަރާ ބައްދަލު ކުރަން ޖެހިދާނެ. އަދި ރަމަޟާން މަހު އަންނަންދެން ނުވަތަ ރަމަޟާން މަހާ ޖެހެންދެން އެ ރޯދަތައް ފަސްކޮށްފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ދިމާވާ ކަމެއްގެ ސަބަބުން އެ ރޯދަތައް ނުހިފި ހިނގާދާނެ. އަދި ރަމަޟާން މަސް އަންނައިރު އެ ރޯދަތައް ނުހިފި ހިނގާއްޖެ ކަމުގަ ވަނީނަމަ، އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ފާފަވެރިވާނެ. ދެންމެ ސުވާލަކީ، އައުރަ ނިވާ ނުކޮށް އުޅުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ އައުރަ ނިވާ ނުކޮށް އުޅުމަކީ ޙަރާމްވެގެންވާ ކަމެއް، އަދި އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ޢަޛާބު ލިބޭނެ ކަމެއް. އާދެ، މިހާހިސާބުން އަޅުގަނޑަށް ލިބިފައިވާ ސުވާލުތައް ދަންނަވާ ނިމުނީ. އާދެ، އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ތިބޭފުޅުން ބޭނުންވާ ވަރަށް ގިނަ ސުވާލުތަކުގެ ޖަވާބު ލިބިއްޖެ ކަމަށް. އާދެ، އަޅުގަނޑުމެންގެ ދުޢާއަކީ ކުރިއަށް މިއޮތް ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންނަށް ބަރަކާތްތެރި، އަޅުގަނޑުމެންގެ އުޅުން އިޞްލާޙު ކުރެވިގެންވާ މަހެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. އަދި މި ރަމަޟާން މަހުގެ ރޭއަޅުކަމާ އަދި މި ރޯދަ ހެޔޮ ގޮތުގަ ހިފުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެން އެންމެންނަށް ލިބިގެން ދިޔުން. އަޅުގަނޑުމެންނަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކޮށްދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.